사랑을 했다 귀염뽀짝하게 동물 자고 동물 자고 입고 춤출하고 귀엽.. 귀엽.. 귀엽겠네 이거 좋긴 한데 사실 바비가 안 좋아해 이거 괜찮다 이거 좋지 전화해봐 전화를 할게 오케이! 이거 좋다 이걸로 해가 누나! 네 저희 옷 좀 준비해주세요 사랑해요? 사랑해요! Let's get it! 네! 오케이! 안녕히 가세요! 내가.. Yes! 사랑을 했다 우리가 만나 지우지 못할 추억이 됐다 볼만한 멜로드 드라마 괜찮은 결말 그거면 됐다 널 사랑했다 사랑했다 사랑해 우리 원하지 않으려 해 한편에 수고하 низ 그걸로 한편에